ผัวนะ ผัว ผัวก็ย่านเพิ่นเบิ่งบ่คักนำตัวเอง เด้อ มันยังรู้จักได้ ฮะ รู้จักเป็นห่วงลูกห่วงเต้า รู้จักเนาะ แล้วอันคนข้างเฮือนนี่พี่น้องบ่ พี่น้องผัวบ่ ไม่ใช่ บ่เลย คนละทีปเลย คนละทีป เลย นี่เด้พี่น้องผัวนะ นี่บ่ แต่ว่าเพิ่นบ่อยู่บ่ เพิ่นบ่อยู่บ่ อาเจ๊ ฮอดแล้วบ่ หาด 3 เดือน มาฮอดแล้ว ประมาณ 3 เดือนนี่มั้ง 3 เดือน 3 เดือนกว่าๆ เนาะ แม่น อ๋อ เฮ้ กูอยู่ในเอ็มจานะ เอ็มเกิดออกจ้ะ จะเมื่อยบ่แนวนี้นะ เมื่อย เมื่อย เจ้าอยู่ผู้เดียวแบบนี้บ่ย้านบ่ เมื่อยแล้วสิหาเอิ้นหาผู้ใด ก็ย้านนี่แล้ว แบบว่าเป็นวินเป็นเวียนอยู่ผู้เดียวนี่สิ ผู้ใดสิเบิ่งลูกบัดนี้ สมมุติว่าเป็นวินเป็นเวียน ลูกนี่แหละ เบิ่งลูก ให้ลูก ให้ลูกน้อยๆ นี่ อ๋อ ผัวได้ไปแล้วสิได้ล่ะ เราให้ลูกเบิ่งน้อย ๆ แม่น นั่งบัดนั่งผู้เดียวนี่ไห้บ่ เคยไห้อยู่บ่ ท้อใจ บ่เคยไห้ บ่เคยไห้ แต่ว่านั่งอยู่แบบนี้เนาะ นั่งแบบนี้แหละ ก็บ่ได้ว่านอนพักผ่อนพักหยัง บ่ได้นอนบ่ นอน นอนกลางเว็นนี่ได นอนกลางเว็นนี่แหละ แบบว่าบ่มีไผก็นอนกับลูกนี้ แม่น อ๋อ เราบ่มีไผเราก็นอนกับลูกพี่น้องเอ้ย อยู่ซื่อๆ นะ อยู่ซื่อๆ บ่ดื้อ เออ คนน้อยก็อยากกินนำนะ นี่แหละพี่น้องเอ้ย ลูกเพิ่น เป็นตาสงสาร เฮ็ดแนวใดแหละ เลี้ยงมาเบิ่งดู นี่แหละพี่น้องเอ้ยเนาะ เป็นตาสงสารลูกลาว ลาวอุ้มน้อยๆ หนึ่ง 7 เดือนแล้วนะ สาม ประมาณ 3 กว่านี่แล้ว โอ้ 3 หรือ 4 นี่ สำบายดี โอ้ เอ้า ขนม น้องลอย น้องลอยลูกเพิ่น นั่งอยู่ซื่อๆ นะ นั่งอยู่ซื่อๆ เด้อ บ่ดื้อเด้ บ่ดื้อเด้ คันดื้อนำบ่าวสิเอาเมืออยู่นำนี่ เมือบ่ บ่เมือ บ่เมือเลย ลาวเว้าเป็นได้คนน้อยนะ ผัวอายุ 50 ไปเฮ็ดงานอยู่นำเวียด ไปเฮ็ดงานนำเวียด มื้อหนึ่งเท่าไหร่อะ บ่ทันให้นะ เงินทันให้ เขาทันให้เงินซ้ำ ยัง เพิ่นจ้างมื้อหนึ่งเท่าไหร่นะ เจ้าเว้ามื้อนั้นนะ โอ้ย 150,000 100,000 100,000 จ้างมื้อละแสนเลย หากเฮ็ดมื้อมื้อ จ้างมื้อละแสน เฮ็ดเป็นมื้อ แม่น มื้อแล้ว ค่ำแล้วถึงมื้อ 4 โมงเพิ่นเลิก ให้ถามอีหลี เฮือนเจ้านี่บ่ฮั่วบ่ เวลาฝนตกสิบ่ฮั่วบ่เฮือนเจ้า ฮั่วหมด ฮั่วหมด เปียกหมดบ่ เปียกหมด อยู่พุ่นไม่เปียก ยืนเอา น้อยให้ อีกอันนี้ให้ ยืนเอาได้ ฝนตก ยืน ไปลี้บ่ ไปลี้ ลี้อยู่แจบ่ แม่น นี่ อย่า แจนี่ อย่าพาให้ลูกกินนมเด้ นี่แจนี่ นี่ นี่ ยืนเอานี่ บ่ได้แล้วตกบ่นะ ไปอิงบ่นะ อย่าไปอิงอีหล่ะ โอ้ย เอามาพี่ ขึ้นมา เดี๋ยวตก ขึ้นมา ไปได้ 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 เอาหัวมา มันจะไปดึงแม่มา อย่าดื้อเด้อ อย่าดื้อ มา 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 แล้วอยากกินนมบ่น่ะ อยากกินนม เออ เอาให้เรากินนมด้วยนะบ่จ่อย เนาะ ให้ลูกเรากินนมกันเนาะ กับผัว แล้วเพิ่นมักปานนี้เนาะ มักกัน เจ้าก็มักเพิ่น ข้อยก็มัก เฮ็ดได้ บ่มัก มัก ลาวว่าลาวบ่มีพ่อแม่ บ่มีคนเบิ่ง บ่มีคนเบิ่ง ข้อยเอาผัวอีก ญาติพี่น้องเด้ซะ พี่น้อง อยู่นำ นำป้าบ่ นำป้าหั้นแหละ อยู่นำ อ๋อ อยู่นำป้า อยู่นำป้า แล้วล่ะ เพิ่นบ่ได้ว่าบ่ ผัวแต่น้อย โดย แซ่บบ่อีหล่ะ โดย เพิ่นบ่ได้ว่าหยังเลย นี่แหละพี่น้องเอ้ย ชีวิตคน 62 ปี เอาผัว มีลูกมาแล้วสามพอดี เอ้ย กูอะหมอเอ้ย ตะกูฮะก่อน ตะกูฮะ น้ำกินนี่มาได้ใช้นี่ น้ำกิน ไปตักเอา ตักเอาอยู่ช่างบ่ อยู่ช่าง ไกลเติบ น้ำขุดบ่ น้ำขุดนั่นแหละ ขุดเอาเอง เขาก็ต้องได้เว้าแปลแน่เนาะ เพราะว่าเพิ่นบ่เข้าใจเด้บางคำนะพี่น้อง แม่น บางคำเพิ่นบ่ได้เข้าใจ บางคำเพิ่นก็บ่ได้เข้าใจพี่น้องเอ้ย เราก็ต้องแปลเอา จักมื้อแล้วผัวเจ้าเริ่มไปเฮ็ดงาน โอ้ย สาม สามมื้อ สาม ผัวเราไปสามมื้อสี่มื้อแล้ว ประมาณนั้น เออ ไปเฮ็ดนำเวียด ไปเฮ็ดนำเวียด เอา อ้ายถามเลย เจ้ากินหยังได้ อ่ะ กินหมากแตง กินได้แต่หมากแตง กินได้หมากแตงนี่แหละ ปลาคอ โอ้ เพื่อสิได้ปลาคอเนาะ บ่ได้มีง่ายๆ ได้ปลาคอ บ่มีแล้ว ไปหาอยู่ไส ปลานิลกินบ่ได้ ปลานิล บ่เลย มันแม่นบ่ ย่านมันผิดกรรมแหละ ผิดกรรมให้สิตายปลาลูกเนาะน้องละ แม่น เราลงข้างล่างบ่ได้ คันเราลงได้ ตายแล้ว เราลง ไผสิเบิ่งลูก เมื่อยบ่เวลาลง เมื่อย เราว่าถ้าเราตายไผสิเบิ่งลูกเรา เราว่า ว่าคิดฮอดลูก ตัวน้อยๆ นี่ มันบ่ฮู้อิหยัง คิดฮอดลูก คันตายปลาลูกแล้วย่านบ่มีคนเบิ่ง บ่มีคนเบิ่ง ผัวนะผัว ผัวก็ย่านเพิ่นเบิ่งบ่คักนำตัวเอง เด้อ มันยังรู้จักได้ ฮะ รู้จักเป็นห่วงลูกห่วงเต้า รู้จักเนาะ แล้วอันคนข้างเฮือนนี่พี่น้องบ่ พี่น้องผัวบ่ ไม่ใช่ บ่เลย คนละทีปเลย คนละทีป เลย นี่เด้พี่น้องผัวนะ นี่บ่ แต่ว่าเพิ่นบ่อยู่บ่ เพิ่นบ่อยู่บ่ บ่ ไปดำนา เพิ่นไปดำนา ไปดำนา ลูกสาวนี่ 3 ปี 3 ปี ผู้ฮู้ตินี่ คือเกี้ยงกว่างแท้เนาะ คนน้อยนะ ลูกเรามีแต่คนขาว คนแม่ เลี้ยงซอยเด้อนี่ น้อยหล่าน้อยเนาะ โดยละว่าล่ะ โดยละว่า น้อย ทูทีดู ทูทีเป็นบ่ เนาะ โอ้ เออ เก่งกระโดด เรารู้จักได้ มันเป็น เราเป็นเนาะ เป็น ถ้าได้เข้าโรงเรียนนี่คือสิดี มันหลายก้อนตังเข้า แล้วเว้าลาวเป็นบ่ เอาถามเลย เป็น แล้วเว้าลาวเป็นบ่ล่ะ มานี่ มานี่ น้าบ่าวสิถาม ว่าลาวเป็นบ่ โดยบ่ล่ะ โดย เออ น้องอีสังเจ้าน่ะ ชื่ออีสัง วันเพ็ญ เดี๋ยวมาใส่กล้องน้าบ่าวดู นี่ลงโทรศัพท์ป่ะ นี่ลงโทรศัพท์ อุ้ย ผู้งามติล่ะนี่ เออ ไปเทืองแล้ว มีเกิบบ่ มีเกิบบ่ อยู่ไสล่ะเกิบจ้ะ เกิบมันสิขาดเลย มันมีเงินสิซื้อให้ เออ มันสิขาด น้าบ่าวขึ้นมารอบหน้า น้าบ่าวสิซื้อเกิบมาให้เด้อ เอาบ่ โดย โดยไปได้โดยนะ แบบใดโดย นก ถูพร้อม โดย โอ้ย คนน้อยเอ้ย เรารู้จักเลย บ่มีเงินซื้อบ่ อยู่ไสล่ะ หืม อิ่มแล้ว อิ่มแล้ว นี่แล้ว 10,000 มาแล้ว แล้วอิ่มบ่ อิ่มแล้ว อิ่มขนม พอสิซื้อน้ำให้เรา มีบ่ มันเขาขายน้ำก็เป็นกระตุก ไม่ใช่ บ่มีน้ำ บ่มีเนาะ คนนอกจากในเมือง มันกันดารแล้วบ่มี ธุรกันดาร สวัสดี สุดอีก เวลาฝนตกนี่อยู่บ่ได้ ฝนตกนี่สายหมดนี่ เปียกหมดนี่ ทีนี้ อุ๊ย พออยากหายอีก หายผัวแล้ว อยากหายผัว บ่มีคน บ่มี อยากนอน พออยากนอน มันสาดเข้าแล้วหายผัว สาดหมด เอา อ้ายถาม คือบ่ยัดไปพุ้น คือบ่ยัดไปมุงนั่นเนาะ ไม่ใช่ หรือว่ามุงวางดังไฟบ่ ดังไฟ นี่นะ มันมอดบ่คันฝนตก มอด ไฟฟ้าก็บ่มีบ่ อยู่แบบไหนอะ อยู่มืดเลย อยู่มืดเลย บ่ไผเลย บ่มี สิเฮ็ดแนวใด อยู่ไปมืดๆ ลูกไห้ลูกฮ้องก็ แม่น จับหัวเอานี่ แม่น อยากได้อยู่บ่ ข้อยอยากได้แล้ว มี อยากได้พวกฝากระจอกกระจาดนี่บ่ แม่น สังกะสีเนาะ สังกะสี สังกะสี คันได้มาก็มุงบ่เป็นดอก บ่จอย เพราะว่า แม่น พื้นมันขาดไปแล้วเฮือน มันต้องรื้อใหม่หมดหั่นแหล้ว รื้อใหม่อะ สิได้ใช้ได้แต่แป้นนี้ แม่น กับเสา นี่ แป้น แป้นเด้บ่มีนี่ นี่ แป้นก็ต่อเอา แตก ต่อเอา ก็โอเคอยู่ส่ำนี้นะ แม่น แต่ว่าโอเค นี่ โอ้ย เมื่อยบ่ นั่งเอามาก็เมื่อยแต่บ่ บ่ เมื่อยธรรมดา ธรรมดา ถ้าลงล่างนี่เมื่อยบ่ เมื่อย ขาดวิตามินได้นี่ แม่น เราขาดวิตามิน จักเดือนเพิ่นจั่งให้กินนั่นกินนี่นี่ ตอนเจ้าคลอดลูกนะ เจ้าคลอดกับไผ หรือไปคลอดอยู่โรงพยาบาลบ่ คลอดอยู่เฮือน คลอดอยู่นี่บ่ แม่น อย่าปาก อย่าปาก สิไปยอก แล้วคนมาหลายบ่ บ่ ผัวนี่แหละ อยู่กับผัวนี่ อยู่กับผัวนี่แหละ ไผสิเบิ่ง เราบ่ได้มีคนเบิ่ง บ่ได้มีพ่อ บ่ได้มีแม่ บ่มีคนเบิ่ง คนชาวบ้านนี่ โอ้ ติดแต่เนาะ หนักหนาสาหัส สุดๆ อีกอันหนึ่ง คันฝนตกนี่ลูกน้อยก็เปียกได้นี่เนาะ เปียกหมด